އައްސަލާމް ޢަލައިކުމް. އަދި އަޅުގަނޑުގެ ވީޑިއޯ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހުނިޔާ ކިޔަން. އަދި މިއަދުވެސް އަޅުގަނޑު ވަރަށް ރީތި އިންޑޯ ޕްލާންޓަކާ ބެހޭ މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހެވަންއަށް މަރުޙަބާ. އާދެ، ސްޕެތިފައިލަމް ނުވަތަ ޕީސް ލިލީއާ ބެހޭ މައުލޫމާތުކޮޅެއް. މިހިރީ އިނގޭތޯ އަޅުގަނޑު އަތުގަ ހުރި ޕީސް ލިލީ ދެގަހެއް މިހިރީ. ވަރަށް ރީތި، ފަތްތައްވެސް ވަރަށް ފެހިކޮށްނެއް ނޫންތޯ މި ހުންނަނީ. އަސްލު ޕީސް ލިލީގެ ހުރޭ ވައްތަރު ތަކެއް އިނގޭތޯ. މީގެ ހުރޭ ފަތް ކުދިކޮށް ހުންނަ ވައްތަރެއް ވެސް. ދެން އަނެއްކާ ތަންކޮޅެއް ފަތް ބޮޑެތި ވައްތަރެއް ވެސް ހުރޭ. އަދި ހަމަ ވެރިގޭޓެޑް ވައްތަރެއް ވެސް ހުރޭ. އެކަމު މީ އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރި ގަހަކީ. ނަސީބަކުން އަޅުގަނޑުގެ ގަހުގަ މިހިރީ މާވެސް އައިއްސަ. އެކަމު އަދި މި ހުޅުވައެއް ނުލާ. މީތި ހުޅުވާލީމަ އިންނަނީ ކުޑަކޮށް ހުދުކުލައިގަ، މިހިރީ ހުދުކުލައިގައެއް ނޫންތޯ، މިހިން ކުޑަކޮށް ރިޔާއެއް އިންނަ ކަހަލަ ގޮތަކަށް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނަށް މީގެ ފޮޓޯއެއް ވެސް ހިއްސާކޮށްލާނަން. ވަރަށް ރީތި ރީތި ހުދުކުލައެއްގަ މި ހުންނަނީ. އަދި މީ އަޅުގަނޑަށް ހީވަނީ އެންމެ މީހުންނަށް މި ގަހުގެ ހިތްގައިމު ކަމަކަށް މި ވަނީ ވެސް މީގަ މި ހުންނަ ފެހިކުލައިގަ ގަސް ހުރެފަ މި ހުދު މާ މިހިން ނިކުމެފަ ހުންނާތީ. ބަލާލަން ވަރަށް ރީތި. އަދި ދެން ހިނގާ މި ގަހާ ބެހޭ އިތުރު މައުލޫމާތުކޮޅުތައް ބަލާލަމާ. މި ގަހަށް ވެސް އަނެއްހެން ސީދާ އަވި ދީގެން ކަމަކު ނުދާނެ އިނގޭތޯ. ޑިރެކްޓްކޮށް މިއަށް އަވި އައިއްސި ކަމަށް ވެއްޖެއްޔާ ފަތްތަކުގެ ކޮޅުތައް އަނދާ ފަތްތައް ހަލާކުވެ ގޮތްގެއްވާނެ. އެހެންވެގެން ގަދަ އަވި ނުލިބޭ ހިސާބެއްގަ، ހިޔާ ހިސާބެއްގަ، އެކަމަކު އަލި ލިބޭ ހިސާބެއްގަ ބަހައްޓަވަން ޖެހޭނެ އިނގޭތޯ. އަލި ލިބޭ ހިސާބެއްގަ ބެހެއްޓެވީމަ މީގަ މާ އައުން ގިނަވާނެ. ދެން އަލި ލިބޭ ކަމަށް ވެއްޖެއްޔާ ގަހުގެ ފަތްތައް ވެސް ފެހިކަން ގަދަވެލާފަ ހުންނާނެ. ދެން ބަލަމާ މި ގަހަށް ފެން ދިނުމުގަ. އަބަދުވެސް ގަހަށް ފެން ދޭއިރުގަ ހަމަ ކުރީގަ އެއްކަލަ އިންޑޯ ޕްލާންޓްތަކުގަ އަޅުގަނޑު ބުނެލާހެން ހަމަ ޕޮޓު ރަނގަޅަށް ހިކުނީމަ ފެން ދޭ. ހިކުނީމަ އެކަމަކު ޕީސް ލިލީގަ ވޭ އެހެން ގޮތެއް އިނގޭތޯ. މި ގަހުގެ ފަތްތައް މިހިން މޯޅިވެލާފަ ހުންނާނެ މާ ބޮޑަށް ހިކިއްޖާ. ދެން އެވަރު ވަންދެކަށް ފެން ނާޅާ ބަހައްޓާކަށް ނުވާނެ އިނގޭތޯ. އެވަރު ވަންދެކަށް ނުބަހައްޓަވާ ހަމަ ޕޮޓު ހިކުނީމަ ފެން އަޅާނެ. ދެން ބަލަމާ ވެލި ހަމަ ތައްޔާރު ކުރުމުގަ، ވެލި ތައްޔާރު ކުރުމުގަ ވެސް ހަމަ ރަނގަޅަށް ފެން ހިނދޭ ކަހަލަ ވެލިގަނޑެއް ތައްޔާރު ކުރެވޭތޯ ބަލަން ޖެހޭނެ. އޭރުން އެއްކަލަ ފެން އަބަދުވެސް ހަރުލާފަކާ ނުހުންނާނެ. ކޮންމެ ދުވަހަކު މިއަށް ފެން އަޅާކަށް ވެސް ނުޖެހޭނެ. ގޭތެރޭގަ ހުންނަ ގަހެއް ކަމަށް ވެއްޖިޔާ މީ އިންޑޯ ޕްލާންޓެއް. އަދި ހަމަ އެއާ ޕިއުރިފައިން ޕްލާންޓެއް. އެ ގޭތެރޭގެ ވައި ސާފުކޮށްދޭ ގަހެއް އިނގޭތޯ. ހަމަ ގޭތެރޭގަ ބަހައްޓާލަން އެންމެ އެކަށޭނަ ގަހެއް މީ. ދެން އަޅުގަނޑު އަދި ދައްކާލާނަން ހަމަ މި ގަހަށް ވެލި ތައްޔާރު ކުރަން އަޅުގަނޑު ގެންގުޅޭ މިންގަނޑުތައް އިނގޭތޯ. އެކި ބޭފުޅުން ތައްޔާރު ކުރާނީ އެކި ގޮތަށް. އެކަމަ އަދި އަޅުގަނޑު ހަދާލާ ގޮތް އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މިހިރީ އިނގޭތޯ އަޅުގަނޑުގެ ވެލި ތައްޔާރު ކުރާ ގޮތް. އަޅުގަނޑުގެ މިންގަނޑުތައް މީ. އަޅުގަނޑު މިހިރީ ގާތްގަނޑަކަށް 50% ބޮނބިކުނޑި، 30% ޕާލައިޓް، ދެން މިހިރީ 20% އާދައިގެ ވެލި އިނގޭތޯ. އެއީ ހަމަ މިއަށް އަޅުގަނޑު ތައްޔާރު ކުރާ ގޮތް. ދެން މި ތިންބައި މިކްސްކޮށްފަ އަޅުގަނޑު އަޅާލަން ކިއުބް، މި އަޅެ ޗިޕްސް ބޮނބިއޭ މިއަށް ކިޔަނީ، މީގެ ބޮނބިކޮޅުތަކެއް އެއްކޮށްލަން. އޭރުން ވެސް އެއްކަލަ ވެލިގަނޑު ބޮޑަށް ލޫސްކޮށް ހުންނަން ފަސޭހަވާނެ. ދެން މިއެއްޗިހި އަޅުގަނޑު މިކްސް ކޮށްލާފަ ހަދާ ގޮތަކީ، މި ގަސް އިންދާއިރުގަ މި ތިންބައި ހަމަ އެއްކޮށްލާފަ، ގަސް އިންދާއިރު އަޅުގަނޑު ބޭނުންކުރަން މީ އޮސްމޮކޯޓް. މީގެ އެތިކޮޅެއް އަޅާފަ އަޅުގަނޑު އިންދަނީ. ދެން ހިނގާ ބަލާލަމާ މި ގަހުން އިތުރު ގަސް ޕްރޮޕަގޭޓް ކުރާ ގޮތަށް އިނގޭތޯ. އަޅުގަނޑު ދައްކާލާނަން މީގެ ރޫޓް ހުންނަ ގޮތް. މިހާރު ވެލި ނިމުނީތަ؟ އެހެންވީމަ އަޅުގަނޑު ދައްކާލާނަން މީގެ މި ގަހުގަ މިހިރީ މިތަން ހުއްޓާ ކިހިނެއް ވާނެ؟ އޯކޭ ވާނެ. މީނދި އިނގޭތޯ އަޅުގަނޑު ގަހުގަ އެބަހުރި ކޮންމެސް ވަރަކަށް ކުލަކޮޅެއް ވެސް، އެއްކަލަ ކުލަލީއިރުގަ މިއަށް ކުލަކޮޅެއް ވެއްޓިފަ މިހިރީ. މި ދެފަތެއްގަ އެބަހުރި ކުލަ. އަޅުގަނޑު މި ދައްކާލަން މި އުޅެނީ މި ގަހުގެ އިތުރު ގަސް ހައްދާނެ ގޮތް. މި ޕޮޓް އަޅުގަނޑު ރިމޫވް ކޮށްލާނަން މީގެ. ތިބޭފުޅުންނަށް މީގެ ރޫޓް އެއްވެލާފަ ހުންނަ ގޮތް މި ދައްކާލަނީ. މިހިރީ ނޫންތޯ؟ ދެން އަޅުގަނޑު އިތުރަކަށް މީތި ބައިބައެއް ނުކުރާނަން. މީގެ ބައިބައި ވަކިކޮށްލެވޭނެ. އޭރުން އިތުރު ގަސް މިހިރީ ހަމަ ކުދި ގަހެއް ނޫންތޯ ކާރި ކާރި. އެގޮތަށް މިހެން ބައިބައި ކޮށްލާފަ އިންދާނެ. އޭރުން އިތުރު ގަހަކަށް ވާނެ. އަޅުގަނޑުގެ ގަސް އަދި އެހާ ބޮޑު ނުވާތީވެ ދެން އެގޮތަށް ބައިބައި ނުކޮށްލާނަން. މިހާރު މި އެ ރޫޓް ހުރި ގޮތް އަޅުގަނޑު މި ދައްކާލީ. އެގޮތަށް މީގެ އިތުރު ގަސް ހައްދާލާނެ. އަދި ދެން ބުނެލާނަން މި ގަހަށް މި ފަރޓިލައިޒަރ ބޭނުން ކުރާ ގޮތް އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު މި ވެލިގަނޑުގަ މި ބުނީ ނޫންތޯ، އަޅުގަނޑު މި ވެލިގަނޑު ތައްޔާރުކޮށްފަ އަނެއް ޕޮޓަށް އަޅާލާއިރުގަ އަޅުގަނޑު ބޭނުން ކުރަމޭ އޮޒްމޮކޯޓް. އެހެންވެ ފުދޭވަރަކަށް ދުވަހު މީތި ހިފަހައްޓާނެ. ދެން ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު، ދެފަހަރު އެޅިޔަސް އޯކޭވާނެ. ދެން ގޭގަ ތައްޔާރު ކުރާ ފަރޓިލައިޒަރެއް ނޫނީވިއްޔާ ހަމަ ކުރީގަ އަޅުގަނޑު ބުނިހެން 20-20-20 ހަމަ އޭގެ ރޭޝޯ އަޅުގަނޑު އިންނާނެ ބުނެދީފަ ކުރީގަ ވީޑިއޯއެއްގަ. އެގޮތަށް ހަމަ ބޭނުން ކުރީމަ ރަނގަޅުވާނެ. އާދެ، އުއްމީދު ކުރަން އަނެއްކާވެސް މި ވީޑިއޯއަކީ ވެސް ތިބޭފުޅުންނަށް ހަމަ ކަމުދިޔަ ވީޑިއޯއެއް ކަމަށް. ދެން އަޅުގަނޑު އެހެންވީމަ މިހިސާބުން މި ވީޑިއޯ ނިންމާލާނަން. އަނެއްކާވެސް ނިންމާލަމުން ބުނެލާނަން ހަމަ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.